خدا نے عرش بری کے اوپر کہا نبی سے کہ اے پیغمبر، نقاب منہ سے ذرا جدا کر، ہمارا تیرا حجاب کیا ہے، ہمارا تیرا حجاب کیا ہے؟ میں مست ہوں اس نسیم ساقی کہ جس کی آگے شراب کیا ہے، جو تو بھی چاہے کہ جام بھر دے، پھر اس کا پینا خراب کیا ہے، پھر اس کا پینا خراب کیا ہے۔ ঐতিহ্যবাহী হাটহাজারীর অন্তর্গত আলীপুর জনাব আব্দুল হক বাবুর্চি এবং তার পরিবারবর্গের ব্যবস্থাপনায় আলিপুর রেল স্টেশনের পশ্চিম পার্শ্বে জনাব আব্দুল হক বাবুর্চির বাড়ি সংলগ্ন ময়দান খন্দকার পাড়া চত্বরে খাজায়ে খাজেগান বন্দা নওয়াজ মুঈনুল মিল্লাত ওয়াদ্দীন হুজুর খাজা গরিব নওয়াজ রাদিয়াল্লাহু তাআলা আনহু এবং মুজাদ্দিদে দ্বীন মিল্লাত ফানাফির রসুল ওয়াইসুল করনী সানি হুজুর ইমাম আজিজুল হক শেরে বাঙ্গালা রাদিয়াল্লাহু তাআলা আনহুর নামে প্রতিষ্ঠিত স্মৃতি সংসদ এবং প্রবাসী ভাইদের আর্থিক, শারীরিক, মানসিক সহযোগিতায় 37তম নবীজির বেলাদত বা শাহাদত পবিত্র ঈদ মিলাদুন নবী, সবাই পড়ি সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, এবং দয়াল নবীজির অন্যতম মুজিজা আল কাউসার বামানা আল মুজিজা। নবী, আমি আপনাকে অনেক মুজিজা দিয়েছি, তার ভিতরে অন্যতম একটা মুজিজা হলো পবিত্র মেরাজুন নবী, সবাই পড়ি সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। এবং নবীজির হাদিসে পাক, ফাজুরুহা, ইসলাম বিজয় হয়েছে। আল ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলামা দীনা। এই আয়াত অবতীর্ণ হয়েছে। ওয়া রাআইতান নাসা ইয়াদখুলুনা ফি দীনিল্লাহি আফওয়াজা। এই সূরার প্রথম আয়াত ইযা জাআ নাসরুল্লাহর পরে এই আয়াত অবতীর্ণ হয়েছে। ইসলাম পরিপূর্ণতা পেয়েছে, উম্মত, এখন থেকে কবর জিয়ারত করো। সেই মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, যাদের কবর বলি, মাজার বলি, রওজা বলি, পৃথিবীর প্রত্যেকটা কান্ট্রিতে বিরাজমান। যদিও বা মাজার নেই বলা হয়, সোনার মক্কাতে আর সোনার মদিনাতে 1,24,000 সাহাবী রসুলের মাজারাত বিদ্যমান, যেখানে প্রতিদিন পাঁচ ওয়াক্ত সালাতের পরে আশেকে রসুলেরা উত্তরের রাস্তা দিয়ে ঢুকে দক্ষিণের রাস্তা দিয়ে বের হয়। 10,000 সাহাবী রসুলের জিয়ারা করছে। সেই মুমিন মুমিনাতের ইসালে সওয়াব স্মরণে এই আজিমুশ্শান নুরানি মাহফিলের মান্যবর সভাপতি, গাউসিয়া আজিজিয়া আবরারুল আজিজ সুন্নিয়া মাদ্রাসা, হেফজখানা ও এতিমখানার মান্যবর শিক্ষক, আমার অত্যন্ত প্রিয় হযরতে হাফেজ মাওলানা মুহাম্মদ ইয়াকুব কাদেরী মাদ্দাজিল্লুহু, আজকের মান্যবর চিফ গেস্ট, সুন্নি অঙ্গনের রণবীর, খানেকার পীর, ময়দানের বীর, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, পীরে তরিকত, খলিফায়ে দরবারে আলা হযরত, অগণিত অসংখ্য প্রতিষ্ঠানের প্রতিষ্ঠাতা, আঞ্জুমানে রজবিয়া নূরিয়া ট্রাস্ট বাংলাদেশের মান্যবর চেয়ারম্যান হযরতুল হাজ আল্লামা হুজুর আবুল কাসেম নূরী সাহেব কিবলা মাদ্দাজিল্লুহু, যিনি উদ্বোধক হিসেবে আমি শুনেছি বড় প্রাঞ্জল ভাষায়, মধুর কণ্ঠে আদিল্লা ভিত্তিক তকরির পেশ করেছেন। আপনাদের খন্দকার পাড়া বাইতুস সালাহ জামে মসজিদের মান্যবর খতিব, মুজাহিদে মিল্লত, ওয়ায়েজে খুশ বয়াঁ, তুতিয়ে জবাঁ, হযরতুল হাজ মাওলানা বুরহান রেজা আল কাদেরী মাদ্দাজিল্লুহু। আমার পরে যিনি খুবই তথ্যবহ, বর্তমান প্রেক্ষাপট গুরুত্ববহ আলোচনা রাখবেন, আমার অত্যন্ত প্রিয়জন হযরতে হাসি ফকির রহমতুল্লাহ আলাইহি সুন্নিয়া সিনিয়র মাদ্রাসার মান্যবর অধ্যক্ষ, ওয়ায়েজে খুশ বয়াঁ, মুজাহিদে মিল্লত, তুতিয়ে জবাঁ, হযরতুল হাজ আল্লামা সাইফুল ইসলাম আল কাদেরী মাদ্দাজিল্লুহু। মঞ্চে আসীন হযরতে মাওলানা শহীদুল ইসলাম আল কাদেরী, হাফেজ মাওলানা মুহাম্মদ রাশেদুল ইসলাম কাদেরী, হাফেজ মাওলানা মুহাম্মদ তৌসিফ রেজা কাদেরী সহ অগণিত অসংখ্য উলামায়ে কেরাম, সামিঈনে এজাম, সামনে বসা বাবার সমতুল্য মুরব্বিয়ানে কেরাম, সমবয়সী ভাইয়েরা, আমার অত্যন্ত প্রিয় টগবগে যুবক ছেলেরা, ছোট্ট মাসুম বাচ্চারা, মাইকের আওয়াজ শুনছেন, পর্দানশীন মা বোনেরা, আরেকবার মুহাব্বতানা সালাম দিচ্ছি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালাম দিদি হনো গোসা লাগিয়ে না? সালামর উত্তরগান গাল খুলি দিলি হনো গালর গোস্ত হুয়াই ফরি যাইবো না? যেদুকুন মানুষ বইস্যো এরি আঁর বুড়ো বাপতানা, আরেকবার সালাম দির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এতন বাদে লাদ্দে মানুষ যেতা। লম্বা কোনো তকরির করার মানসিকতা নেই। মহান রব্বে করিমের দরবারে শুকর আদায় করছি যে আল্লাহ আরামের যত রকমের কাজ আছে সবগুলাকে ছেড়ে জীবনটাকে পরিবর্তন করার লক্ষ্যে পৃথিবীর কোনো আপনজন যেই বাড়িতে আপনার আমার হয়ে যাবে না, থাকবে না, সেই বাড়িতে দয়াল নবীকে পাওয়ার আশায় মাটির সংকীর্ণ কবরটাকে বাবানে ফুতিহা লাহুল জান্নাহ, জান্নাতের সাথে কানেকশন করা, মৃত্যুর সময় আজরাইলের মুখে রূহ কবজ করার মুহূর্তে বাশশারাহু মালাকুল মাউতি বিল জান্নাহ, জান্নাতের সুসংবাদ অর্জন করা। কবরে যখন সবাই বিসমিল্লাহে ওয়া আলা মিল্লাতে রাসূলিল্লাহ বলে রেখে চলে আসবে, সেই কবরে ফেরেশতা দুইজন প্রশ্ন করার আগে সুসংবাদ দেবেন, সেটা পাওয়ার আশায় গুনার বোঝাকে হালকা করে সওয়াবের বোঝাকে ভারী করার, দুনিয়াবি কাজকর্ম ছেড়ে দয়াল নবীর রঙে রঙিন হয়ে মুস্তাফার প্রেম সাগরে ডুবুরি বনার যেই সুযোগটুকু এত বড় বিশাল আলিপুরের হাজার মুসলমান হতে নামের মুসলমানগুলাকে চায়ের দোকান আড্ডাতে রেখে বিবির পাগল তথা দইয়ুস মুসলমানগুলাকে ঘরের ভিতরে শোয়াইয়ার আড্ডাতে রেখে মুমিন মুসলমানদেরকে জান্নাতের শামিয়ানায় বসার যিনি সুযোগ দিয়েছেন, সেই মালিকের দরবারে আমরা শুকর আদায় করছি। জবান খুলে একবার পড়ি আলহামদুলিল্লাহ। আর একটু আওয়াজ করে। সাথে সাথে যে নবী না হলে কায়নাতের কিছুই হতো না, সেই নবী সরওয়ারে কায়নাত, ফখরে মওজুদাত, যেই নবীর তারিফ, ইন্না আ'তাইনাকাল কাউসার, যেই নবীর লকব ইয়াসিন, মুজাম্মিল, মুদ্দাসসির, তাহা, যেই নবীর আজমত, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা, যেই নবীর আজমত, আলাম নাশরাহ লাকা সাদরাক ওয়া ওয়াদা'না আনকা উইজরাক আল্লাযী আনকাদা যাহরাক ওয়া রাফা'না লাকা যিকরাক। সেই নবী শামসুদ্দোহা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর রওজা পাক সোনার মদিনা জানাই লক্ষ কোটি সালাতু সালাম। আবারও একবার মোহব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। ইন্তেজামিয়া কমিটির সাহেবে দাওয়াতগণের শুকরিয়া আদায় করছি, আপনাদের শুকরিয়া আদায় করছি। তোঁয়ারা আইস্যো দে না আল্লায় আইন্যে দে? আরো মানুষ আছে না নাই? আইজো ঘরত্তুন অনুমতি ন ফাদে, আঁর চাচিত্তুন, ভাবিত্তুন, দাদিত্তুন, ঘরত্তুন বাইর ন ফারে দে এইল্লা হদুন দইয়ুস ভাইঅল আছে না? আর বউত কেউ এনে রাস্তায় রাস্তায় ডন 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 আঁডেদ্দে, মোবাইল টিবেদ্দে রাস্তায় রাস্তায়। এক ঠ্যাং কবরত লইয়ো চার দুয়ানত বই, আবুল বিড়ি, আকিজ বিড়ি টানি টানি শেফালি ঘোষের কিচ্ছা গাদ্দে আছে না নাই? আল্লায় বিয়াগ্গুনরে হেদায়েত গরক। আর এক্কান আমিন হঅ না। আর এক্কান আমিন হঅ না। আজিয়ার মাহফিল্লান আঁরা অনরাল্লাই নাজাতর উসিলা গরি দোক, আমিন হঅন। আঁই শুরু গরিবার আগদি, আঁই হনো গায়ে গতিকে হনো এত গুস্ত নাই, চেহারাত সুরত হনো এইল্লা সুন্দর ন। গলা যিবা আছে ইবা এই রেল রাস্তার মতো বরবরাই ভাঙ্গা। সুন্দর গরি টান টান দি ওয়াজ গইজ্জুম দে এইল্লা হনো যোগ্যতা নাই। তারফরেও ফত্যি বছর এন্ডে আইবার সুযোগ দেই। এনে কিল্লাই মহব্বত গরে ন জানি, শুধু এক্কান হারন, আস-সিদকুল হাকিকি লা ইয়াজাল। সুন্নিঅল একজন আরেকজনরে ভালোবাসে দে আল্লাহ এবং আল্লাহর রসুলুল্লায়। এই আল্লাহ এবং রসুলর খাতিরে যদি ভালোবাসা অয়, ইয়ান দুনিয়াত যেইল্লা ভালোবাসা আছে, কিয়ামতর মাঠত এই ভালোবাসা ইবা থাইবো। বড় গরি হঅ। তো শুরু গরিবার আগদি আঁই এক্কানা অনরাত্তুন ফুছার লইদ্দেরি, অনরা যদি ঢাক দিয়েরে যদি শয়তান বইয়ে দে অনরাত্তুন কি ভালা লাইবো না? আর এক্কানা গুরা গরি হঅ না। তো আল্লাহ দিলে অনরা ঢাক দিতে দি, হতাক্কিন জাগা হালি বই লইয়ে দে, ইন্দি শয়তানর ফোয়া ন অইবো? শয়তানর তো ফোয়া অইবো। আর এক্কানা বড় গরি হঅ না। উগ্গুয়ার নাম বলে জিলিতুন, উগ্গুয়ার নাম ওয়াসিনুন, উগ্গুয়ার নাম লাকাউসুন, উগ্গুয়ার নাম দাসিমুন, উগ্গুয়ার নাম মুসাব্বিতুন, উগ্গুয়ার নাম মাজামির, উগ্গুয়ার নাম আওয়ানুন, উগ্গুয়ার নাম হাফফাফুন, উগ্গুয়ার নাম ওয়ালহানুন। নউয়া ফোয়া শয়তানে মুসলমানর ফারা ছারি দিয়ে, মুসলমানরে যে হনো প্রকারে ভালা হাজত্তুন দূরে সরাইবাল্লাই। তো ইন্দি মাঝখানে মাঝখানে হালি জাগা আছে দে, ইন্দি শয়তান বইতো চার, তো আরেক্কানা সাম্মে যাইত ফারিবা নি? মাশাআল্লাহ, মাশাআল্লাহ। উডি যঅ না, আলগাই ফেলো না দাদা, আইয়ো কে সাম্মে চলে আইয়ো। আরেক্কানা, আরেক্কানা। ইন্দি জাগা হালি লই ন ফারিবা দে। ইন্দি আইয়ো না, ও জোয়ান। আইয়ো না, আইয়ো না। আরেক্কানা। ইন্দি একবারে এই হালি জাগা এক ফোঁটা লই ন ফারিবে। তো এরা মানুষ আইয়েরে বইত ফারিবো। ইয়া আল্লাহ কবুল গরক, আমিন হঅ না। আরেক্কানা বড় গরি। আর এক্কান সাবজেক্ট, আঁই চিটিংগে হইলে অসুবিধা অইবো না? না, হনো মিডিয়ে মিডিয়ে হওয়া ফরিবো। আঁর ভাই আল্লামা সাইফুল ইসলাম আল কাদরি সাব, ইবা সাধু ভাষাত গরক। আল্লামা নুরী সাব কেবলা, ইবা সাধু ভাষা গরক। তে বেয়াগ্গুনে সাধু ভাষা গইল্লে বদিনা ভাষা হনে গরিবো? তে আঁই চিরিঙ্গা ভাষাত গইল্লে এক্কানা অদে অদে রগে রগে ঢুকিবো দে, এরি চিরিঙ্গাত হইলে ভালা লাইবো দে। আল্লায় কবুল গরক, আমিন হঅ। আর এক্কানা বড় গরি। আর এক্কান সাবজেক্ট দিয়ে দে, কোরআন এবং সুন্নাহর আলোকে পবিত্র মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দালিলি বর্ণনার আলোকে উম্মতে মুহাম্মদীর প্রতি নামাজের বিধান। ইয়ান যদিও বা লেখতে এক লাইন, ইয়ান বিষয় ইয়ান ওয়াজ গরিবার লাই মিনিমাম সময় লাইবো 1 মাস। এতাক্কিন ওয়াজ। তো সময় বেগ্গিনি মিলি আছে দে, আধা ঘন্টা অনেক আছে দে, কারণ আঁর ভাই আল্লামা সাইফুল ইসলাম কাদেরী সাব কেবলা, ইবা 9টা 9:15টায় চলি আইলে, ইবাত্তুন, ইবার বিষয় দিয়ে দে আল্লাহ দিলে দুই ফাতা। তো ইবাত্তুন লাইবো 2 দিনর ওয়াজ। তইলে এগিন বেগ্গিন গইত্তাম গেলে সময় লাইবো। এনে আঁই হদ্দা হদ্দা গরি হয়েক টুরা হতাবাত্তা হই, অনরাত্তুন বিদায় লইয়্যুম। আল্লায় আঁই যা হইয়্যুম, যা শুনিবেন, তা আমল গরিবার লাই তৌফিক দঅক। আর এক্কানা বড় গরি হঅ না। ওই যিবাত্তুন যিবাত্তুন হোরর ধরা আছে, আঁডুর ধরা আছে, ইতারা চিয়ার লই বইয়ুক। আর যিবাত্তুন আঁডুর মধ্যে ধরা টরা নাই, জোয়ান জোয়ান, আল্লায় শক্তি দিয়ে ইমাম হোসেনরে মহব্বত গরে, আল্লায় তারারে নবীর মাডত বইবার লাই তৌফিক দঅক। আর এক্কানা হঅ। ইয়া তো আরো, আঁইও চিয়ার তিয়ান আঁত্তুন ন লাই, এনে যদি হয় মেডিত গরি লইয়ো ফারি। কারণ আঁর হাজলদি, আঁর উগ্গুয়া ভাই কিল্লাই অইন্য ফথত থাইকতো। আঁরা বেয়াগ্গুন ওয়াতাসিমু বিহাবলিল্লাহি জামিআ ওয়ালা তাফাররাকু। আঁরা আলাদা আলাদা ন অই, বেয়াগ্গুন ঐক্যবদ্ধ অই ইসলামর খেদমত গরন, ঠিক কিনা? আর এক্কানা বড় গরি হঅ না। আজি মুসলমানর ফারাত এক নাই দে। মুসলমানে মুসলমানে গুতোগুতি গরের দে। আজি ওই আঁর হাক্কুতানা ইহুদি, নাসারা, হিন্দু, বুদ্ধ, জুম্ম, সাম্য, আঁরারে হুট্টো হুট্টো চা দে, আঁরা আছি না নাই। এতাল্লাই আঁর হাক্কু আমেরিকা এক্কানা যারা ঠেলি চাইল দে, গাজার মধ্যে চাইল দে। আর খোদার নাম রহমান এবং রহিম, আল্লাহর নাম কাহহার। এনে উয়ারে উয়ারে খোদা দেহা দি আমেরিকার লস এঞ্জেলেস হদে না? ইয়ান আল্লাহ দিলে থাম অই গিয়ে গই। আল্লাহ দিলে কি অই গিয়ে দে? এক্কান ঘরত্তুন এক ফোঁডা অন ধইজ্জে দে, এক্কান ঘরত্তুন এক ফোঁডা অনর সূত্রপাত গোটা দেশিন কি অই গিয়ে গই? থামা থামা অই গিয়ে। এতাল্লাই মুসলমান যুন শতানর লই চলে, উনত্তুন উচিত আমেরিকার লস এঞ্জেলেসর মিক্কে খিয়াল গরন। খোদা এবং আল্লাহ, আল্লাহ রসুলর আদর্শ বাদ দি যারা চলে, দুনিয়াতেও লাঞ্ছিত, কবরে হাশরেও লাঞ্ছিত, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আজি মুসলমানে মুসলমানে এক ভাই আর এক ভাইরে ফাডা বাইজ্জে বাঁশ দি মারি ফেলেদ্দে, আছে না নাই? কিল্লাই? শুধু একমাত্র মাডর লাই। হঅ না, কিয়র লাই? মাডর, মাটিয়ান দহলর লাই। এক ভাই আর এক ভাইরে ফাডা বাইজ্জে বাঁশ দি বাইজ্জে বাইজ্জে মারি ফেলাদ্দে। নতুন গাড়ি লই আইবার সময় এনে ফাত্তর মারি মারি বাই ফেলাদ্দে। এই যেগুনে ভাঙের, যেগুনে গরের, উনও কিন্তু মুসলমান। উনও কিন্তু। এতাল্লাই দয়াল নবী হাদিসে পাকত হঅদে, আঁর উম্মতর ভিতর 10 রহমর উম্মত আছে দে, যারা নিজরে ওয়ায়াজুন্নুনা আন্নাহুমুল মুমিনুন, ইতারা নিজরে নিজে মুমিন হইবো, কিন্তু আঁর নবী হঅদে না, ইতারা মুমিন ন, কুফফারুন বিল্লাহিল আজিম, ইতারা আল্লাহর দরবারত কাফির হিসেবে সাব্যস্ত। সাহাবায়ে কেরাম হঅদে নবীরে, ইতারা হারা এক্কানা হইত ফারিবেন নি? আঁর নবী হঅদে আল কাতিলু বেগাইরি হক্কিন, অন্যায়ভাবে যেই মুসলমান মুসলমানরে হত্যা গরে, সামান্য ক্ষমতার লাই, সামান্য জাগার লাই, যেই মুসলমান মুসলমানরে হত্যা গরে, এই অন্যায়ভাবে হত্যাকারী মুসলমান যারা, ইতারা নিজরে নিজে মুসলমান দাবি গরলেও এগুন মুসলমান না, হঅ না মুসলমান। আল্লাহর দরবারত কি? আল কাতিলু বিগাইরি হক, এগুন কাফের। এতাল্লাই আঁরার দেশত যারা শহীদে মিল্লত আল্লামা নুরুল ইসলাম ফারুকী রহমতুল্লাহ আলাইহিরে শহীদ গইজ্জি, মুজাদ্দিদে মিল্লত ফানাফির রসুল ইমাম শেরে বাংলারে যারা হামলা গইজ্জি, ফজলে হক খায়রাবাদীরে শহীদ গইজ্জি, এভাবে যারা মুসলমান হত্যাকারী, এগুন দেখতে মুমিন লাগিলেও এগুন মুমিন, এগুন মুমিন। যিবা বুয়ক, ইবা হন্ন খোদা হইত্তারে, এগুন মুমিন। আল্লায় আঁরারে ইতারাত্তুন বাঁচিবাল্লাই তৌফিক দঅ। আর এক্কানা হঅ না। আঁর নুরুন নবী, হায়াতুন নবী পৃথিবীত আইস্যে দে উম্মতর কল্যাণে। কল্যাণে যেত্তে আইস্যি, শুধু কল্যাণর লাই ন, আল্লায় তো আঁর নবীরে গোটা সৃষ্টিরে শিখাইবাল্লাই শিক্ষক রূপেই তো ফাটাইয়্যে। বড় গরি হঅ। আর এক্কানা বড় গরি। জিবরাইল আলাইহিস সালামে সাইয়্যিদুনা আদম আলাইহিস সালামত্তুন সাইয়্যিদুনা ঈসা আলাইহিস সালামর 1,24,000 নবী অলর হাছে 103 কিতাব লই আল্লার পক্ষত্তুন ওহী লই আইস্যে দে মাত্র 700 বার। হবার? মাত্র 700 বার। ও জিবরাইল, তুঁই সমস্ত নবী অলর হাছে গিয়্যো 700 বার। তো আঁর নবীর 63 বছর হায়াতর ভিতর হবার আইস্যো? এক হাওলা হদে 22,000 বার, আর এক হাওলা হদে 24,000 বার। বড় গরি হঅ। আর এক্কানা বড় গরি। হবু, ও জিবরাইল, 24,000 বার 63 বছর হায়াতর ভিতর গিয়্যো দে, প্রতিটা কদমে কদমে, ওয়াক্তে ওয়াক্তে নবীর কদমত হারন্নান কি? হদে মুস্তাফার দরবার ইয়েন রহমতর দরবার। বড় গরি হঅ। ইয়েন আদবর দরবার, আদবর দরবার। আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহার আল্লায় সূরাতুল কাউসার যিবে, গুন্নিমিক্কা সূরা, ছোড বড় বুড়ো আর মাজননী তারা বিয়াগ্গুনে মুখস্থ। এত্তে যদিও বা আঁর দাদা তানা কোরআন শরীফ ফইল্লেও সূরার নাম ন জাইনতো। সূরার নাম এত্তে হয়তো আরাইতাল্লাজি, আলাম তারা শরীফ, কুলহুয়াল্লাহ শরীফ, ইন্না আতাইনা, সূরা ইন্না আতাইনা। কিন্তু এই এত্তুন না ফোয়াছা ডিজিটাল অইয়্যে, সূরা ফিল হঅর, সূরা মাউন হঅর, সূরা কাউসার হঅর, সূরা কুরাইশ হঅর, সূরা কাউসার হঅর, এভাবে নাম হঅর। এত্তে এইল্লা নাম ন হয়, এত্তে আলাম তারা শরীফ, সূরা আলাম তারা, সূরা লিইলাফি, সূরা তাব্বাত ইয়াদা, সূরা কুলহুয়াল্লাহ শরীফ, এক্কে হই ফইত্তো। তে এন্ডে উগ্গো সূরা মিক্কা সূরার নাম সূরাতুল কাউসার। ইন্দি আঁরার হাটহাজারী মাদ্রাসাও আছে, উদুদিয়া মাদ্রাসাও আছে। আল্লাহ দিলি বিয়াগ্গুনে লাইভত চার। তো অসংখ্য তফসিরর কিতাবর ভিতরে সিরাতুল জিনান ফি তাফসিরিল কোরআন, আবার হাশিয়াতুস সাফি আলা তাফসিরিল জালালাইন, আল্লামা আহমদ ইবনে আহমদ সাফি আল মালিকি আল মিসরি, তার কিতাবর 4 নম্বর খণ্ডর 569 নম্বর পৃষ্ঠাত, আবার পীর আল্লামা করম শাহ তার তফসিরে জিয়াউল কোরআন শরীফর ভিতরে, তফসিরে বাইজাবী শরীফর ভিতরে সূরাতুল কাউসারর ব্যাখ্যা গইত্তো যাই আল্লাহ হদে, ও নবী, অনে পেরেশান ন অইয়ন। কিয়ামতর সকাল পর্যন্ত আবু লাহাব, আবু জেহেল, উতবা আল মালিকি মিসরিয়ে 26 কান কাউসার শব্দর অর্থ আইন্নন। এন্ডে এক্কান অর্থ, নবীরে, আঁই অনরে নির্বংশ ন গরি, অনরে ছাড়ি ন দি, অনর হাবিবে মুস্তাফারে অনর রব্বে করিমে আল্লাহ এমন ভাবে দিয়ে দে, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা, অনে মুস্তাফা সন্তুষ্ট অই যাইবেন। বড় গরি হঅ। আর এক্কানা বড় গরি। হষ্ট নি হনো? আল্লায় আঁর ভাই জন্তিয়ে লই, আধা ঘন্টা লইলেও আঁডুগান গাড়ি বইবেল্লাই তৌফিক দঅ। আমিন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, হাবিবাল্লাহ আলাইকুম। সালামি শেরে বংলদু জনাবশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। এহন কি হানা চলের না? ও আচ্ছা, তাইলে না। এই আঁরার এক্কান বদনসিব, আঁরা মাহফিলও দি, আবার হানাও দি। তো হানা যাইছে হন ফল ন অইবো? হানা দেইক্কে আঁইয়ো ফল অই গিয়ি না? হানার লাই মুসলমান কি অই যাগই? ফানা তো। এতার লাই উচিত অইল দি, অত হানা হাবো, নইলে আঁর নবীর মিলাদ গরো। মিলাদর ফরে হানা দঅ। তইলে বিয়াগ্গুন সুন্দরভাবে ওয়াজও নিলু, হানাও হাইলু। সুন্দর এক্কান আদবেরি। আর যাক, যেক্কে সিস্টেম গইজ্জে এরি, আল্লায় আঁরারে কবুল গরুক, আমিন হঅ না। পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়িনাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আঁর নবীরে আল্লায় কাউসার দান গইজ্জে। কাউসার শব্দের এক অর্থ ইন্নাহুন নবুওয়া। কাউসার শব্দের আরেক অর্থ ওয়াল কোরআন। কাউসার শব্দের আরেক অর্থ সালাওয়াতিল খামস। কাউসার শব্দের আরেক অর্থ রফাতুজ যিকরা। কাউসার শব্দের আরেক অর্থ কাসরাতুল আসহাবে ওয়াল উম্মতে ওয়াল ইত্তেবা। কাউসার শব্দের আরেক অর্থ আশ-শাফাআতু ইয়াউমাল কিয়ামা। কাউসার শব্দের আরেক অর্থ তাইসিরুল কুরআন ওয়া তাখফিফুশ শরিয়া। কাউসার শব্দের আরেক অর্থ আল মুজিজাত। বড় গরি হঅ না, সুবহানাল্লাহ। নবী সরওয়ারে কায়িনাত শামসুদ্দুহার অগণিত বেহদ বেশুমার মুজিজার ভিতরে এক্কান মুজিজা পবিত্র মেরাজে রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। বড় গরি হন, সুবহানাল্লাহ। মেরাজুন নবী, আঁর নবীর মেরাজ কিতাবর ভিতর লেহেছে, হাযাল হাবিবে মুহাম্মদ ইয়া মুহিব্বু, আল্লামা আবু বকর জাবের আল জাজায়ুরি তার কিতাবর ভিতর লেহেদ্দে, আঁর নবীরে 34 বার আল্লাহর লই, নবীর লই মেরাজ অইয়ে। 33 বার স্বপ্নর মাধ্যমে, একবার সশরীরে, যিয়ান কোরআন এবং সুন্নাহ দ্বারা প্রমাণিত। বড় গরি হঅ, সুবহানাল্লাহ। পেয়ারা হাজরিন, আল্লাহর মনশা, আল্লায় আঁর নবীরে গভীর রাইতত, রাইতর কিছু অংশত জিব্রাইল আলাইহিস সালামরে খাদেম বানায়, বুরাকরে আরোহণ বানায়, ইসরাফিল এবং মিকাইলরে মুস্তাফার লাগাম ধরিয়ে বানায়, নুরানি ফেরেশতা অলরে মুস্তাফার জুলুস গরিয়ে বানায়। উম্মে হানির ঘরত্তুন আঁর নবী শামসুদ্দোহা হাতিমে কাবাত আরামরত। ওই সমত আল্লাহ শিখে দেদ্দে, জিব্রাইল, মেহবুবে মুস্তাফা আরাম গরের, আঁর নবীরে অন্যান্য নবী অলর মতো গরি ন ডাইক্কো। আল্লাহ, কেনে ডাইক্কুম? কিতাবত দেদ্দে, কাব্বিল রিজিলাইহি, আঁর মুস্তাফার কদম মোবারকত চুম দি, নবী শামসুদ্দোহারে তুলি, মুস্তাফার সিনা বিদারণ গরি, জমজমর ফানি দি ধৌত গরি, নুরানি খাঞ্চাত লই, বিজ্ঞানর হেকমতে পরিপূর্ণ গরি, আবার দি জিব্রাইলর হাত মোবারক লাগাই, মুস্তাফার সিনা মোবারক অদে অদে গরি, বোরাকত তুলি, প্রথম আল্লাহ, আঁর মুস্তাফারে মসজিদে হেরামত্তুন মসজিদে আকসা পর্যন্ত লই গেইয়্যে। বড় গরি হঅ। আর এক্কানা বড় গরি হন। নিবার সময় আঁর নবীর হাদিসে পাক বয়ান গরে, আঁই নবীয়ে মেরাজর রাতিয়া হাতিমে কাবাত্তুন মসজিদে আকসাত যাইবার ফথত লালটিলে ফাআরর নিচে আঁই নবী দেহিদ্দি আল্লাহর পয়গম্বর নবী, যিবার লকব মিনহুম মান কাল্লামাল্লাহ, যিবার লই খোদা তুর ফাআরত উডি ডাইরেক্ট পর্দা ছাড়া হতা হঅদে। আঁই নবী দেহিদ্দি ওই মুসা আলাইহিস সালাম ওয়া হুয়া কাইমুন ইউসাল্লি ফি কবরিহি, ইবার কবর শরীফত থিয়াই থিয়াই নামাজ ফরের। বড় গরি হঅ, সুবহানাল্লাহ। মুসা আলাইহিস সালাম নিজর রওজা মুবারকত নামাজ ফরের, আঁর নবীয়ে দেইক্যে। শামসুদ্দোহা, আঁরে বিষয় দিয়ো দে নামাজ। এতাল্লাই আঁই মেরাজর আর হনো প্রাসঙ্গিক আলোচনাত নাই। শুরুত্তুন শেষ আলোচনা শুধু একখান, নামাজ। নবী শামসুদ্দোহা মুসা আলাইহিস সালামরে রওজা মুবারকত থিয়াই থিয়াই নামাজ ফইত্তে দেইক্যে। উম্মতর শিক্ষা কি, আল্লাহ তো নবীরে ফাটাইয়ে দে শিক্ষক রূপে উম্মতরে শিখাইবাল্লাই। এতাল্লাই নবীয়ে নাভির নিচে নিয়ত বাঁধি নামাজ ফইজ্জে, আবার দয়াল মুস্তাফা সিনার উদ্দি হাত বাঁধি নামাজ ফইজ্জে। উম্মতরে শিখার দে, নবী শুধু মরদ ফোয়াল্লাই নবী আইস্যে দে ন, মুস্তাফা মাইয়াফোয়া, মরদ ফোয়া, বিয়াগ্গুনল্লাই নবী হিসাবে আইস্যে দে। পুরুষল্লাই নাভির নিচে আর মরদ আর মাইয়াফোয়াল্লাই সিনার উদ্দি। মুস্তাফা শিখাই দিয়ে দে উম্মত, এই দ্বীনি এলম শিখিবাল্লাই তলাবুল ইলমে ফরিদাতুন আলা কুল্লি মুসলিমিন। কুল্লি মুসলিমিন পর্যন্ত সিহাহ সিত্তার ভিতরে ফাইবেন। ওয়া মুসলিমাতিন শব্দ ইবা তোয়াইতো গেলে আঁত্তুন তোয়াত্তুন আল মুহিতুল বুরহানি, ইমামে বুরহানির কিতাবত যা ফরিবো। কিয়া? তলাবুল ইলমে ফরিদাতুন আলা কুল্লি মুসলিমিন ওয়া মুসলিমাতিন, প্রত্যেক মাইয়াফোয়া মরদফোয়াত্তুন দ্বীনি এলম অর্জন গরন্নান ফরজ। বড় গরি হঅ। আর এক্কানা বড় গরি। ইয়া আঁরার দেশত দ্বীনি এলম আছে না? আঁর নবী হঅদে, ওয়াল কুরআনু গরিবুন ফি মানজিলিন লা ইয়াকরাউনা ফিহি। কিয়ামতর আগে আগে আঁর উম্মতর ঘরর ভিতরে কোরআন শরীফ গরিব অই যাইবো, অসহায় অই যাইবো। ও নবী, কেনে? হঅদে আলিপুরর প্রত্যেক মুসলমানর ঘরে ঘরে কোরআন শরীফ থাইবো, কিন্তু সকালবেলা কোরআন ফরইয়া ন থাইবো, ঠিক কি না? আর এক্কানা বড় গরি। যদি মাদ্রাসা ন থাইকতো, ফুরকানিয়া যদি ন থাইকতো, তইলে বুঝি লঅ গই মুসলমানর ফারাত্তুন কোরআন তেলাওয়াত উডি গেইয়্যে। কিয়া? মুসলমানর ঘরত শোকেসর উদ্দি, আলমিরার উদ্দি কোরআন শরীফ, ধুলাবালি ফরি লইয়্যে, কিন্তু কোরআন ইবা ধরি এক্কানা উল্টিবো দে এইল্লা মানুষ ন মাতের। আছে না? আজিয়া যারা আইস্যো, ফজরর মধ্যে হনে হনে ফইজ্জো কোরআন শরীফ আত তুলো চাই। আজিয়া ফজরত, তুই অনরার ভিতরে মাত্র দুয়া মানুষ আত তুইল্লি দে না? আচ্ছা, তিন্নো আত তুইল্লি, চারগো আত তুইল্লি। এই অনরা ছাড়া আর কুনুল্লা কোরআন শরীফ নাই? তইলে মুস্তাফা 1500 বছর আগে যিয়ান হই গেইয়্যে, বর্তমান আঁরার সমাজত ইয়ান আছে না নাই? হষ্ট নে হনো? এক্কানা হরামি কইবো দে, গিলি ফেলাইবাল্লাই তৌফিক দঅ। আস্তে গরি আমিন হঅ না। আর এক্কানা আস্তে গরি আমিন হঅ না। কিল্লা আমিন বড় গরি হইলে আবার এন্ডে যদি আধার ফোঁটটার মধ্যে কিছু ফুটাই দে, তোঁয়াত্তুন ডর লাগে। এ মুমিন, সরওয়ারে কায়নাত শামসুদ্দোহা নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম 1500 বছর আগে এলান গইজ্জে দে, المسجد غريب في قوم لا يصلون فيه। কিয়ামতর আগে আগে আঁর উম্মতর ফারায় ফারায় মসজিদ অইবো। আর এক ফারার ভিতর তিন চাইরগান মসজিদ অইবো। মসজিদ বেগ্গিন সুন্দর সুন্দর টাইলসওয়ালা, এসিওয়ালা, এত সুন্দর সুন্দর মসজিদ অইবো দে। নবী হদ্দে কিয়ামতর আগে আগে ওই মসজিদ বেগ্গিন গরিব অই যাইবো, অসহায় অই যাইবো। ও নবী, কেনে? আঁর নবী ডাক দিয়ে দে, যে এলাকার মানুষে মসজিদ নির্মাণ গরিগি, মসজিদ বানাইয়্যে, ইতারা মসজিদত আই নামাজ ন ফরিবো, ঠিক কিনা? আর এক্কানা বড় গরি। আঁরা যত হই না কেন, মুসলমানর ফারাত শুক্কুরবারে যেভাবে মুসল্লি অয়, অক্তিয়া নামাজত, বিশেষ গরি ফজরর নামাজত মুসল্লি ফা যায় না? বউত সমত ইমাম মুয়াজ্জিন ছাড়া আর গুনরে টিঁয়া দিবো হইলে ন উডে। এতাল্লাই إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا। এই আয়াত ইয়ান অবতীর্ণর ফরত্তুন 6 মাস দয়াল মুস্তাফা মসজিদে নববী শরীফত আইবার ফথত আম্মাজান ফাতিমার ঘরত ডাক দিতো দে, আসসালাত, আসসালাত, আসসালাত হই হই। উম্মতরে শিক্ষা দেদ্দে, উম্মত, গোটা ফারায় ফারায় নামাজর আগদি এলান গরো। কিয়া? মুসলমানর প্রকাশ্য দুশমনর নাম শয়তান। শয়তানে মুসলমানরে ভালা হাজত্তুন, কুরআন তেলাওয়াতত্তুন, নামাজত্তুন দূরে সরাই রাহে। এতাল্লাই শয়তানে বউত সমত ঘুমত্তুন উঠি আজান দিয়ের, আবার শয়তানে আত বুলাই বুলাই ঘুম নিয়ে ফেলায়। ওই সমত যেত্তে নামাজর আগে আসসালাত হই ডাক দিবা, হেদায়েতর মালিক আল্লাহ, ওই মুসলমান উডিয়েরে দুরি যাই নামাজত থিয়াই যাইবো। বড় গরি হও, সুবহানাল্লাহ। মসজিদত যাই নিয়ারি, ডর লাগে। হুজুর, মুসলমান ঠিক আছে, কুরআন ভুলি গেই, কুরআন ফরি নিয়ারি তো। কিয়া? হদ্দে কুরআন ন ফইত্তে ন ফইত্তে হিন্দি গান, শেফালি ঘোষর গান, আর বব্বু মমতাজর গান উইনতে উইনতে কলব ইয়ানর ভিতর খাসরা জমি গেইয়ে দে, কুরআন ফরিবার লাই ইচ্ছা ন অয়, ঠিক কিনা? আর এক্কানা বড় গরি। আজি মুসলমানর ফারাত এক্কান ন না? আজি ঘরে ঘরে থোয়াই সবই, প্রত্যেকের ঘরে ঘরে কোরআন শরীফ আছে, কিন্তু কোরআন ফরিয়ে? মা ন ফরিলি ঝিয়ে ফরিবো না, বাফে ন ফরিলি ফুতে ফরিবো না? এতাল্লাই মা বাফে ফোয়ারে হইতে ন ফারে, "অবু, কোরআন শরীফ ফর।" কিয়া? ফোয়ায় বেলইয়ে দে, এই সমত হিন্দি গান উনি উনি ফোয়া যেত্তে দুনিয়াত আইন্নি, ফোয়ায় বের হলে, "অবু, কোরআন শরীফ ফর।" হদ্দে তুই ফর অবু। যেল্লে উত্তর দে, এল্লে হই ফেলা দে। আল্লায় আঁরারে হেদায়েত গরক, আমিন হঅ না। আমিন। আর এক্কানা হঅ না। আমিন। হষ্ট নি হনো? না। আঁই আগেও হই, আঁর ওয়াজ তোঁয়ারাত্তুন ভালা লাইগদো ন কিয়া? আঁর হাছলদি ফাডা শুয়ই, উতোদি ফিছি ফিছি ঠিক গরন। আঁর ভাই আল্লামা সাইফুল ইসলাম কাদেরী সাবর হাছলদি মিডা হাবা হাবাই, মিডা হাবা হাবাই, কলবর জাঙ্গারা সাফ গরি দন। আর আল্লামা নুরী সাব কেবলারদি অ্যান্টিবায়োটিক হাবাই, রুগুত্তুন তোঁয়ারে আরোগ্য দি মদিনাওয়ালা ফইজ্জন্ত ফোঁছাই দন, ঠিক কিনা? ঠিক। সালাতুন ইয়া এনে অনরা যা বইস্যন আর কি, সালাতুন ইয়া ফইল্লে হনো গালদি হনো হষ্ট অইবো না? তো বেগ্গুনে এক্কান ডঁর গরি ফইল্লে আঁর গলা যে ভাঁই গেইয়ে, ইবা ঠিক অই যাইবো দে। তো অনরা আর এক্কানা ফরন না, সালাতুন ইয়া। সালামি শেরে বাংলা দু জান বাশ, রসদ হরদম হাজর আজাঁ গোলামশ, সালাতুন ইয়া। এ মুমিন, শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভীর কিতাব হুজ্জাতুল্লাহিল বালেগা, যিবা সরকারি বেসরকারি প্রত্যেকটা মাদ্রাসাত ফরায়, যিবা আঁরো জামিয়াত ফরায়, আজিজিয়াত ফরায়, প্রত্যেকটা মাদ্রাসাত যিবার কিতাব পড়ায়, ইসলামর স্তম্ভ ফাঁচখান, 1 নম্বর ঈমান, ঈমান মানি আকিদা, আল্লাহর উদ্দি ঈমান আনন, আল্লাহ এক, আল্লাহ অদ্বিতীয়, আল্লাহর হনো আকার নাই, আল্লাহ لم يلد ولم يولد ولم يكن له كفوا أحد। আল্লাহ একক, لا شريك له، وحده لا شريك له। আল্লাহর সমকক্ষ কেউ নাই। ইয়ান মানন, জানন, নিজর জীবনত বাস্তবায়ন গরন। এ বান্দারে, যেতাক্কিন চঅন আছে, আল্লাহত্তুন চাইবা, যেতাক্কিন মাগন আছে, আল্লাহত্তুন মাগিবা, যেতাক্কিন খুজন আছে, আল্লাহত্তুন খুজিবা। পৃথিবীর হনিকাত্তুন খুজন নান, হনিকাত্তুন চঅন নান, হনিকাত্তুন আত মাগন নান মানা, মানা। صراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين। মুমিন, এতাল্লাই আল্লাহ ছাড়া হনো ইলা নাই। এতাল্লাই আঁর ভাইতানে হদ্দে লাই লাহ হরতিং পাপং, হনিক্কা লাই লাহ ফরেদে অয়, গুনাহ মাফ অই যাইবো। ইল্ল ইলাহা পরং পুনং, ইল্লাল্লাহ ফইল্লে সম্মান বাড়ি যাইবো। জন্ম বৈকুণ্ঠ পরইনতিতে নাম জপং মুহাম্মাদাং, কবরত, হাশরত, নশরত, কঠিন সময় যদি মদিনাওয়ালা নবীরে লাগে দে অয়, নবীর নাম জফ, নবীর নাম জফ, নবীর নাম জফ। কিয়া? নবী ছাড়া নাই সাহারা, জানো দুনিয়া। নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই। বড় গরি হঅ না, সুবহানাল্লাহ। মুমিন, নবী সরওয়ারে কায়নাত শামসুদ্দোহা আইস্যে দে শিক্ষক রূপে, এতাল্লাই আল্লাহ হদ্দে, নবী, চারগো বেটা তুলি লই দি। আস ইবনে ওয়াইল সাহমিয়ে অনে নবীরে আবতার মুহাম্মদ, নির্বংশ নবী ডাইক্কে দে। অনে পেরেশান ন অইয়ন, ও নবী পেরেশান ন অইয়ন, আঁই আল্লাহ অনরে নির্বংশ ন গরি, বরঞ্চ কাউসার দান গইজ্জি। কাউসার শব্দর এক অর্থ হইদি সালাওয়াতিল খামস, বন্ধুরে দুলহা বানাই, জিব্রাইলরে খাদেম বানাই, মিকাইলরে লাগাম ধরিয়ে বানাই, বুরাকরে আরোহণ বানাই, আল্লাহর দরবারত লই যাই। বন্ধুরে বন্ধু উগ্গোর উগ্গো চাই, বন্ধুর মিক্কা বন্ধু চাই, খালিকে মখলুক হাবিবে মুস্তাফারে চার, আর মখলুক হাবিবে মুস্তাফা খালিক রব্বে করিমর মিক্কা চাই, বন্ধুরে বন্ধু চাই, উগ্গোর উগ্গো তৃষ্ণা মিটাই, যাইবার সময় নবীয়ে রব্বে করিমর দরবারত কিছু হাদিয়া লই গিয়ে, আঁর নবীও আইবার সময় আল্লায় বন্ধুরে হাদিয়া দের। এ মেহবুবে মুস্তফা, আঁই আল্লাহ অনর উম্মতল্লাই 50 ওয়াক্ত নামাজ দিলাম। বড় গরি হঅ। আর এক্কানা বড় গরি। হঅ ওয়াক্ত নামাজ? এহন হঅ ওয়াক্ত? তই ফরো না? অনে আল্লাহ কবুল গরে যুন ফরর কি? বিয়াগ্গুনে ফরে না? বিয়াগ্গুনে ফরে না? নামাজ আঁর নবীরে আল্লাহ দিয়ে দে হঅ ওয়াক্ত? 50 ওয়াক্ত। নবী আইন্যে দে হঅ ওয়াক্ত? ফাঁচ ওয়াক্ত। মাঝখানদি ষষ্ঠ আসমানত হযরতে মুসা কালিমুল্লাহর কারণে আঁর নবী এক হাওলা, আঁর নবী ফাঁচবার গিয়ে, আঁর নবী ফাঁচবার গিয়ে, আরেক হাওলা নবার গিয়ে, ফাঁচ ফাঁচ গরি 45 ওয়াক্ত নামাজ হামাইয়ে, ফাঁচ ওয়াক্ত নামাজ লই নবীর শুকর আদায় গইল্যো। আল্লাহ হদে, নবী, উম্মতর দিওয়ানা নবী দে, উম্মতরে ফাঁচ ওয়াক্ত নামাজ লই অনে এত খুশি অইয়ন দে, আঁই আল্লাহ অনর নবীরে নারাজ গইত্তাম ন, খুশি গরি দিয়ুম। ও নবী, আলিপুরর মানুষে নামাজ ফরিবো দে ফাঁচ ওয়াক্ত, আমলনামা সওয়াব দিয়ুম দে 50 ওয়াক্ত। আর এক্কানা বড় গরি হঅ। নামাজ ফরিবো দে হঅ ওয়াক্ত, সওয়াব ফাইবো দে কি? 50 ওয়াক্ত। ইবার নাম রজব মাস। রজব মানি বরা মাস, শাহরুল আসম, বরা মাস। ইবা বরা দে ডিজিটাল বরা। ইবা হানে ভালা বেগ্গিন শোনে, হারাফ বেগ্গিন ন শোনে। এতল্লা ইবা ডিজিটাল বরা। ইবা শুধু উম্মতর, নবীর উম্মতর ভালা বেগ্গিন দেহে, ভালা বেগ্গিন লেহে, গুনাহ বেগ্গিন ন দেহে, ভালা মত ন লেহে। এতল্লা ইবার নাম শাহরুল্লাহ, ইবা আল্লাহর মাস। এই মাস ইবাত খাস কি? হদে ইবাত অইলদে বন্দা, এবাদতর বীজ বপন গরো, অর্থাৎ আজিয়ত্তুন তুবু ইলাল্লাহ, আল্লাহর দরবার তওবা গরো, এবং ওয়া কুনু মাআস সাদিকিন, সত্যবাদী অলর অনুসরণ গরো। আজিয়ত্তুন তওবা গরি কোরআন তেলাওয়াত গরিবার চেষ্টা গরো। কিয়া? কোরআন ইবা নূর, ওয়াল কোরআন নূরুন। যে ব্যক্তি কোরআন ফরে, ইবার আন্দাইজ্জা কবর ইবা নূর অয়। যে ব্যক্তি কোরআন ফরে, ফুলসিরাত ইবা নূর অয়। যে ব্যক্তি কোরআন ফরে, কোরআন ইবা বন্দাল্লা উসিলা অয়। যে ব্যক্তি কোরআন ফরে, মিজানর পাল্লাত কোরআন ইবা বন্দার সাহায্য গরে। যে ব্যক্তি কোরআন ফরে, কিয়ামতর মাঠত কোরআন ফরিয়েরে আল্লাহ আরশর ছায়া দিবো। বড় গরি হঅ। সুবহানাল্লাহ। আর এক্কানা বড় গরি। মুমিন, এতল্লা কোরআন ইবা মেডির কবরত বেশি লাভ দে। অ ভাই, হনিমিক্কা যাইবার সময় টর্চ লাইট উগ্গা লঅ, আরে বেগে লইয়া যারা, টর্চ লাইট। রাইতর 2টা বাইজ্জে দে, আঁধারর ভিতর আঁডি আঁডি কেনে যাবি? দারা সাবে হত দিত্তারে, রাসেল ভাইপার আইত্তারে, দারা সাবে হত দিবো, আনাইয়া ফাইবো, ফরে ফরে দি কেনে যাবি, জিন ভূতে ধরিবো। এতল্লা উগ্গা টর্চ লাইট লঅ, উগ্গা লাডি লঅ। অ ভাই, দুনিয়াত লাডিও আছে, টর্চ লাইট আছে, কিন্তু পৃথিবীর একখান গাড়ি, যে গাড়ির নাম হাইট্টা, যে গাড়ির ড্রাইভার চাইরজন, যে গাড়ির হেলপার 16 জন, যে গাড়ির প্যাসেঞ্জার একজন, যে প্যাসেঞ্জার হঅর বেগ্গিন এক রহম, মরদ ফোয়ারে তিন্নান, মাইয়াফোয়ারে ফাঁচখান, মরদ ফোয়ারে তিন্ন গিট্টে, মাইয়াফোয়ারে তিন্ন গিট্টে। গাড়ি ইয়ান প্রত্যেক মুসলমানর সামনে তাহে, মুসলমান বেগ্গুন ফিছে তাহে। এই গাড়িয়ে বেগ্গুনরে শিখে দে দে। ও আটহাজারির মানুষ, আলিপুরর মানুষ, আজিয়া মাইয়ত ইবারে, উগ্গা মাইয়তরে গাড়িত শুয়াই দি আইন্নো দে, মসজিদর বারান্দাত রাইক্কো দে, আঁই গাড়ি তোঁয়ারা বেগ্গুনর সাম্মদি, মন দিয়ো, আজিয়া এই মাইয়তরে শুয়াইয়ো, হালিয়া তোঁয়াত্তুন শুয়া ফরিবো, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। পৃথিবীর ভিতর যেতক্কিন গাড়ি আছে, রেঞ্জ রোভার, প্রাডো, যত রকমের গাড়ি আছে, বিয়াক্কিন মাইনষর ফিছে তাহে দে। একখান গাড়ি আছে দে, 50,000 টিক্কা বানাইয়া গাড়ি ইয়ান, গাছর হাইট্টে, এই গাড়ি ইয়ান তাহে দে প্রত্যেক মানুষর সাম্মদি, মাইনষরে শিখে দে দে। ওয়া, জানাজা ফইত্তে আইস্যো দে মানুষ অল, যিবা জানাজা ফইত্তে লাইগ্গো, ইবারে যেল্লা সাম্মদি রাইক্কো, আঁই গাড়ি ইয়ান তোঁয়ার লাই অপেক্ষামান, তুঁই অপেক্ষা গরো, তোঁয়ার সময় আইয়ের, তুঁইও যাইবে, তোঁয়াত্তুন উডা ফরিবো। আচ্ছা, উডিবার সময়ত ভালা জিনিস তাইলে না দাম ফাইবে, ভালা জিনিস ন তাইলে ইজ্জত তাইবো না? আর এক্কানা বড় গরি হঅ। এতল্লাই ইত্তাকুল্লাহ, আল্লাহরে ডরো। তার নবী হদে ভালা জিনিস কেনে? হদে 1 নম্বর ঈমান। ঈমান মানি আল্লাহরে আল্লাহর মতো গরি জানো, নবীরে নবীর মতো গরি জানো। হুজুর, নবী ইবা কি আঁরার মতো না? ন, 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 ন। আঁর নবী তো মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ আল্লাহর রসুল। বড় গরি হঅ। আর এক্কানা হঅ না। সুরতান দেখতে আঁর মতো, নবী আঁর মতো ন, আঁই তো ফাডা, আঁর গাদি ফাডা চলর বাঁশ বাইর অই, আঁই আঁডিলি, আঁরে বাদশা বাদশা হয়, আঁর হোলর মধ্যে ফোয়া ন উডে, আঁর হোলর মধ্যে ঝি ন উডে, আঁর ডেগদি বউ ন বইয়্যি, কিয়া আরাদিন হাম গরি আইলি, গাদিয়েরে ফাডা চলর বাঁশ বাইর দেই, আর সাহাবী কেরাম হদ্দে মুস্তাফা যেক্কে যায়, এশকে মেশকে আম্বর খুশবু বাইর অয়। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। আল্লামা গাজী শেরে বাংলা। জিন্দাবাদ। এতল্লাই মুস্তাফার সমান, মুস্তাফা ডইক্কে, মুস্তাফা আমার তোমার মতো যারা হয়, এগুন বেগ্গুন শয়তানর বন্ধু, নবী কেউর মতো ন, সবসে আওলা ও আলা, সবসে বালা ও আলা, সবসে আওলা ও আলা, সবসে বালা ও আলা। اپنے مولا کا پیارا ہمارا نبی، اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا ہمارا نبی، دونوں عالم کا دولہا، سب سے اولیٰ و اعلیٰ۔ ملک کونین میں انبیاء تاجدار، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی۔ ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی۔ سب سے اولیٰ و اعلیٰ ہمارا نبی۔ উর্দু নাত ফইল্লে হনো অসুবিধা আছে না? আঁর ভাই আফসারি হিন্দি গান ন গায় না? তে আঁরা হিন্দি গান গাইতে যাইয়ুম না, আঁরা শুধু মুস্তাফার শান গাইতে যাইয়ুম দে রে, ঠিক কিনা? ইতারা তো গান গায়, আঁরা গান ন গাই, আঁরা মুস্তাফার শানত নাত গাই দি, বড় গরি হঅ। কিয়া গানত্তুন ইবা উত্তম ন না? ইবা তো আঁর নবীর তারিফ আর প্রশংসা। মুমিনু, এতল্লাই আর গদ خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ، سب سے بالا و اعلیٰ۔ বড় গরি হন না, সুবহানাল্লাহ। মুমিনো, বুঝাইতাম চাইলাম দে, আঁর নবী সরওয়ারে কায়নাত, ইমানর মূল। এতল্লাই নবীরে ভালোবাসিলে মাওলারে ফা যায়। ফাত্তাবিউনি, ভালোবাসা কাকে বলা হয়? নবীর অনুসরণ গরন, নবীর অনুকরণ গরন। এহন আইয়ুন হুজুর, আঁই সুন্নি, নামাজ ছাড়ো না? নবী হদ্দে ইবা সুন্নি ন। হুজুর, আঁই নবীরে ভালোবাসি, কোরআন ফড়ো না? নবী হদ্দে ইবা সুন্নি ন। কিয়া যিবা নামাজ ফড়ে, সুন্নি নামাজ, নামাজি বান্দা সুন্নি, কোরআন ফড়ে ইয়ল সুন্নি, দরুদ শরীফ ফড়ে ইয়ল সুন্নি, জিকির গরে ইয়ল সুন্নি, মা বাবার খেদমত গরে ইয়ল সুন্নি, মুসলমান দেইলে সালাম দইয়ো সুন্নি, মুরব্বিরে দেইলে ইজ্জত গরনর নাম সুন্নি। নয়, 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 বিবির হক আদায় গরনর নাম সুন্নি, মসজিদর খেদমত গরনর নাম সুন্নি। নয়, নয়, ছোডরে আদর গরনর নাম সুন্নি, আত্মীয়তার সম্পর্ক রাহনর নাম সুন্নি, একজন আরেকজনরে ভালা পথত ডাহনর নাম অইলদে সুন্নি, ঠিক কিনা? আর এক্কানা বড় গরি। যিবাত্তুন নামাজ নাই, ইবা নামে সুন্নি হামে ন। যিবাত্তুন কোরআন নাই, ইবা নামে সুন্নি হামে ন। যিবাত্তুন মা বাফর খেদমত নাই, ইবা নামে সুন্নি হামত ন। যিবা আত্মীয়তার সম্পর্ক নাই, ইবা নামে সুন্নি হামত ন। এতাল্লাই তো মুজাদ্দিদে মিল্লাত ফানাফের রসুল ইমাম শেরে বাংলা হইয়ে দে, میں تو بیمارِ نبی ہوں, আঁত্তুন হনো রোগ নাই, এক্কান রোগ নবীর প্রেমর রোগ। আর সিদ্দিকে আকবর হইয়ে দে, النظر إلى وجه برسول الله صلى الله تعالى عليه وسلم। নুজহাতুল মজলিসর ভিতরে আর হাজাল হাবিবে মুহাম্মদর ভিতরে আল্লামা আবু বকর জাবের আল জাসায়ুরি এভাবে বর্ণনা গরেদ্দে, সিদ্দিকে আকবর হদ্দে, নবীরে, এই পৃথিবীত আঁত্তুন তিন্নান জিনিস পিয়ারা। এক নম্বর নবীরে, আল্লায় অনে নবীর চেহারায় ওয়াদ্দুহা দিয়ে দে, অনে নবীর চেহারার মিক্কে চাইতন্নান আঁই সিদ্দিকে আকবরর প্রথম পিয়ারা। আর এক্কানা বড় গরি। দুই নম্বর, আঁত্তুন যেতাক্কি সম্পদ আছে, অনর কদমত কুরবানি দন্নান। ও নবী, আঁত্তুন উগ্গা বেটি আছে, আয়েশা সিদ্দিকা, আঁর মাইয়াফোয়ারে অনে নবীর কদমত কুরবানি দন্নান আঁত্তুন বেশি পিয়ারা। ও আলীগড়র মানুষ অল, নবীরে ভালোবাসন্নান, নবীর অনুসরণ, অনুকরণ গরনর নাম ঈমান। বড় গরি হ। আবার আইয়ো নিয়ত্তুন, হুজুর, আমি তো নামাজ ফরি, আঁই তো নামাজ ফরি, কিন্তু নবীরে আঁর মতো হই, ইবা মুমিন ন। আবার হুজুর, আঁই কোরআন শরীফ ফরি তো, কিন্তু নবী ইবা দোষে গুণে ভরা, রক্তে মাংসে গড়া। নবী উম্মতর কল্যাণ তো দূরর হতা, নিজর কল্যাণ গইত্তে অক্ষম, ইবা মুমিন ন। হুজুর, আঁই রোজা রাহি তো, কিন্তু ইবা আঁর নবীর বিবি আম্মাজান খদিজাতুল কুবরারে ইনটেক ন, ইবা বুড়ি বুলি হয়, আম্মাজানর শান গুস্তাখি গরে, নবীল উম্মি মানি, নবী আলিফ বা তা সা ন জানে বুলি হয়, বেশি স্মার্ট অইতো যায়, বেশি ডিজিটাল স্মার্ট অইতো যায়, নবীর শানত ইংরেজি শব্দ হয়, কাউবয় হয়। এই নবীর শানত যে সমস্ত শব্দ আল্লাহ মানা গরি দিয়ে, রায়েনা হইয়েরে, এইল্লে নবীর শান যারা হয়, ইতারা আমল গইল্লেও নবীর রায়েনা হন নোয়ারে মারি, ইতারা মুমিন ন, ঠিক কিনা? ইতারা মুমিন? মুমিন অইবার শর্ত নবীরে নবীর মতো গরি ভালোবাসো। আঁরা হইদি নবী আল্লাহর বন্দা। এতাল্লাই 15 পারা শুরুত হদে বিআবদিহি লাইলাম। আব্দ হদে বডি এবং রুহ সংমিশ্রণ, অর্থাৎ বডিও আছে, রুহ আছে। ইবারে হদে আব্দ। আব্দ তিন প্রকার, আব্দে আকিক, আব্দে রকিক, আব্দে মাজন। বিয়াক বন্দা দেখতে এক রহম। في أي صورة ما شاء ركبك في أحسن تقويم। দেখতে এক লাগিলিও বেগ্গুন কি এক? বন্দা বেগ্গুন কি এক? আঁরার দেশর হিন্দু ভাইঅল দেখতে আঁর মতো ন? অদে অদে বেগ্গিন আছে তো, শুধু এক জাগাত এক্কানা 19-20। আঁরা হাডা, ইতারা গুরা। এদ্দুর ছাড়া আর হনো বেশ কম? না মাতর, আর হনো বেশ কম? বিয়াগ্গিন অদে অদে, বিয়াগ্গিন দেখতে শিখতে বিয়াগ্গিন। বউত সমত আঁর হাকু রবি ঠোরর দাড়ি দেইলি আঁরগিনরে তো হনো কিছু লাইবো না? কিয়া আঁরগিন তো দাড়ি আঁই হনোদিন শেভ ন গরি, কেঁচি ন লাগাই। এনে যেল্লে উঠি এল্লে লাই দিদি। বউত জনে হইয়ে এক্কানা হাডো না, ছাড়ো না। আঁই ছাইট্টো মনো, হাইট্টো মনো। এদ্দুরর মধ্যে 2 মুঠোত্তুন আর বেশি অইবো কিয়া? আঁই বুঝি দি, হাইট্টাম ন, আঁত্তুন কিছু নাই, এবাদত দেহাইয়ুম দে কিছু নাই, গইত্তে দিয়ুম দে আল্লারে, আঁই তো তোর মেহবুবে মুস্তফার এক্কান সুন্নতরে ধারণ গরি। গইজ্জি দে, মন ভরি প্রাণ ভরি নবী নবী গইজ্জি দে, তোর মেহবুবে মুস্তাফার উসিলায় তুঁই আঁরে বাঁচো। আল্লাহ, হাবিবে মুস্তাফার দোহাই দিলি, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। হইয়ে দে আল্লাহ, বন্দার গুনাহ মাফ গরি দিবো। বড় গরি হঅ। আরেক্কানা বড় গরি হঅ। এতল্লা ভাই অল, বন্ধু অল, নবীর এত্তেবা, فاتبعوني মানি নবীর অনুসরণ, অনুকরণ। কোরআন শরীফত 82আন আয়াত নামাজ লই। واركع, রুকু গরো। আল্লাহ, রুকু হইল্লা গরি গইজ্জুম দে। واسجدوا, সিজদা গরো। واعبدوا, এবাদত গরো। আল্লাহ, আঁই সিজদা হইল্লা গইজ্জুম দে, আতরে কি উইত গরি দিয়ুম, না চিত গরি দিয়ুম? আল্লাহ তে ইয়ান হই ন দে। আল্লাহ হদে শিখিবেল্লাই, ويعلمهم الكتاب والحكمة, হেকমতর এলম দি আঁর মুস্তাফারে ফাটাই, وعلمك ما لم تكن تعلم, মুস্তাফারে যা ন জাইনতাম বেগ্গিন জানাই দিয়ে দে। কিয়া? পৃথিবীর বুকুত কোরআনর বাস্তব তফসির হিসাবে আঁর মুস্তাফার আগমন। বড় গরি হঅ। সুবহানাল্লাহ। আরেক্কানা বড় গরি হঅ। এতল্লাই আঁর নবী শামসুদ্দোহা শিক্ষক রূপে আইস্যে দেই, নবী রুকু কেনে গরিবেন, রুকুত হন্নে ফরিবেন তসবিহ, সিজদা কেন গরিবেন, সিজদাত আত হইল্লা দিবেন, তসবিহ হন্নে ফরিবেন, আগে নাক না ঠোঁট না হাত কি লাহিবেন, বিয়াগ্গিন পরিপূর্ণভাবে শিখাইয়ে দে আঁর মুস্তাফা। বড় গরি হঅ। যিবা শিখায়, ইবা কি আঁর মতো না? উস্তাদরে যদি হই, উস্তাদ, আঁর বন্ধু, উস্তাদরে বন্ধু হইলে কি আদবওয়ালা হইবো না? বেয়াদব হইবো দে, বেয়াদব। উন মাতের দে। বেয়াদব হইবো দে। বাফর ডাকে দি, এই, এই, এটা my friend, বন্ধু, বিড়ি হাবি নে? বাফরে এই আতর দি হাত দি, বিড়ি হাবি নে? হই বাফরে যদি উগ্গা বেঞ্চন ধরাই দে, সুন্দর লাইবো না? না। লাইবো ফান না? কিয়া? বাফে ফুতে বন্ধু। বাফে ফুতে বন্ধু। এক্কাত হইয়েরে যদি উগ্গা হানা হাবাইতো বই দে, ইবারে কি আদবওয়ালা হইবো না বেয়াদব হইবো দে? তো যিয়র মধ্যে নবী হদে শিক্ষক, আল্লাহ হদে নবী অনরে ফাটাই দি শিখাইবেল্লাই বিয়াগ্গিন দি, ইয়র মধ্যে নবী ইবারে যদি আঁর মতো হইলে, ইবা কি আদবওয়ালা না বেয়াদব? বেয়াদব। আল্লাহ আঁর ভাইঅলরে হেফাজত গরক, হেদায়ত গরক। হেদায়তর মালিক হন? তো আল্লাহ যাতে আঁর উগ্গা ভাই যদি ভুল গরি শয়তানর ফোয়া দাসেমনর অন্তর্ভুক্ত যদি নবীর শানত হয়, আঁরা কি ইবারে ফেলাই দিয়ুম না? ইবারে বুঝাইয়া যে হনমতে আইন্নুম দে সিরাতুল মুস্তাকিম, ঠিক কিনা? ঠিক। আরেক্কানা বড় গরি হঅ। আঁর হতাত হষ্ট নি অনো? চাইয়ো বাজি। আঁই তো অনরা 8,000 ফোয়া তো। আঁর বাড়ি বড্ডির ফার। এনে মিস্ত্রি গাঁডা কেন আছে, মিস্ত্রি গাঁডা, আঁই মিস্ত্রির আওলাদ। এতল্লা একবারে হরা 8,000 তো। আর আঁরা তো উগ্গা নারা দঅ না। নারায়ে তাকবীর! নারায়ে তাকবীর! ঠিক আছে, ঠিক আছে। তোমার কাছে। নারায়ে গাউসিয়া, প্রধান আকর্ষণের আগমন। আলহামদুলিল্লাহ, আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত 25 বছর মানি ইবা বুড়ো ন না, মাডিয়া ন, বুড়ো তো। যদিও বা ইবা যেল্লে আঁই অইলে দাড়িও ন ফাকে, চুলও ন ফাকে, আশা গরি ফাইকতোও ন, এইল্লে চলিবো দে। কিয়া? আঁরাত্তুন কিচ্ছু নাই, শুধু এক্কান আছে। গোলামানে মুস্তফা, غلامانِ مصطفیٰ جان دینے سے نہیں ڈرتے، یہ سر کٹ جائے، یہ رہ جائے، کچھ پرواہ نہیں کرتے۔ বড় গরি হঅ না, সুবহানাল্লাহ। ইয়ান ইমাম শেরে বাংলার শিক্ষা। জান দঅ, ইমান ন দিয়ো। বাতেলর হাছে যাই মাথা ন ঝুকাইয়ো। জান দি ফেলাইবে দে, কিয়া? মুস্তাফা, মুস্তাফা গরি যদি মরিত ফারো, محمد کی امت نہ جائیں گے دوزخ، یہ وعدہ رسولِ خدا کر چکے ہیں۔ اگر آپ آ جائیں روضہ سے باہر، تو پھر چاند تاروں کا کیا حال ہوتا؟ বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় আঁরারে আঁর নবীর আদর্শ লই চলিবার তৌফিক দঅক। ইবা আইস্যি মানি আঁর বিসে আকামা বেগ্গিন শেষ। কিয়া? রাইতর 12টা 1টা ফইয্যন্ত মাহফিল গরি হনো দরহার নাই। 12টার ভিতরে মাহফিল হালাস গরো, ফজরর নামাজসান বেগ্গুন যাই জমাতে ফরো। আগে এত্তে এইল্লে ডিজিটাল মাইক আছিল নি? এইল্লে ডিজিটাল আছিল নি? হোমিওপ্যাথিক মাইক দুয়া লাগাই দিয়ে দে। হোমিওপ্যাথিক ওয়ালা মাইক দুয়া লাগাই দিয়ে দে। এদ্দুর আঁরিকান লই, অ নাতি চল, অ নাতি চল, হই হই। আঁরিকান লই 1 মাইল, 2 মাইল আঁডি আঁডি গিয়ে মাহফিল উনিবেল্লাই। হার? শেরে মিল্লতর আল্লামা জাফর আহমদ বদরীর, আল্লামা জাফর আহমদ উজনীর, আব্দুল কাদের আশরাফীর, আমিনে মিল্লতর ইমামে আহলে সুন্নত আল্লামা হাশিমীর, খতিবে বাঙ্গালর এই ওয়াজ উনিবার লাই গই। ইতারার ওয়াজ উনি মাহফিল দে হেদায়ত অইয়্যে, মাহফিল দে কবুল অইয়্যে, তার প্রমাণ অইয়্যে দে ফজরর নামাজত মসজিদ ইয়ান ফুরি গিয়্যে, বড় গরি হঅ। ইয়া মাহফিল গরে দুইটা, ইমাম মুয়াজ্জিন ছাড়া মুসল্লি যুন এনে যাইতো দুই তিনজন উনো নাই। এক্কো মাহফিলত 1 লাখ মানুষ আইয়্যে, মসজিদর ভিতরে ইমাম মুয়াজ্জিনে এইল্লে হাপ্পর, এইল্লে হাপ্পর হনিক্কা গিনি চাআ দে। কিল্লাই মুসল্লি নাই দে, 2টা বাজে হালাস অইয়্যে রিতে যাই হোঁটায় ঘুম গিয়ে গই শেষ। এই মাহফিল হেদায়ত ন অয়। এতাল্লাই মুসলমানর উচিত নামাজর তাকিদ দঅ, প্রত্যেক ফ্যামিলি নামাজর তাকিদ দঅ, দাদিয়ে নাতিরে তুলি দঅ, বাফে ফুতরে লঅ, মাই ঝিয়রে তুলি দঅ, মা দাদিয়ে ঘরত মাইয়াফোয়া লই নামাজ ফরো, মাইয়াফোয়ালে ঘররে মসজিদ বানো, মরদফোয়া অল মসজিদত যঅ। কিয়া? ورجل قلبه معلق بالمسجد, যারার লই মসজিদর লই সম্পর্ক, কিয়ামতর মাঠত আল্লায় তারারে আরশর ছায়া দিবো। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। আজি মুসলমানর লই মসজিদর লই সম্পর্ক নাই দে, আজি মুসলমান ফিডে হার দে। ঠিক না? আল্লায় আঁরারে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দঅ। আঁই ওয়াজ আরম্ভ গরি দে, শেষ গরিবার সুযোগ নাই। ইবাও হয়তো শেষ গরি, এদ্দুর লম্বা বিষয়। ইবার জিন্দেগি তো আরো হরা। আঁই তো সিরিঙ্গেত হই দিনে লাগদে হরা। হাইতে ন দে ধরা। উনিলি ইমানে বুদ্ধি, ইমানে বুদ্ধি হরা। কবরত গেলে হাইতে ন দে ধরা। নবী যিবা আছে, ইবা দিবো দে তোঁয়ারার মতো উম্মতরে সাহারা। বড় গরি হঅ। যুনে হঅ দে দেশত আঁর নবী মরা, উনে বিভিন্ন জাগাত ওই মসজিদর ভিতরে হাই ফেলা দে ধরা, উনুর ইমান হারা, হতা হতা লড়া সরা, এতাল্লাই কি হইবো না কি হইবো, ইতারা বেগ্গুন দিশাহারা, ঠিক কি না? আঁরা তো হইদি নবী যেল্লে, আঁরা উম্মত হিসাবে মুস্তাফারে ভালোবাসি দি এইল্লে, أنت مع من أحببت, দুনিয়াত যিবা যারে ভালোবাসে, ইবার লই হাশর অইবো দে, আঁরা নবী নবী গরি দি, আঁরার ইমান, আঁরার লই মুস্তাফার লই হাশর অইবো, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। আল্লাহ কবুল গরো। ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দঅ। প্রত্যেক মুসলমানর ঘরত আগর মতো কোরআন তেলাওয়াত চালু অইবার লাই তৌফিক দঅ। প্রত্যেক মা বাফে সন্তান অলর সাম্মদি, মাইয়াফোয়া ফোয়া অলর সাম্মদি, একজন আরেকজনরে সালাম দি, ফোয়া ছালরে আদব শিক্ষা দিবার লাই তৌফিক দঅ। সমাজর মুরব্বি অল ছোডরে আদর গরন, ছোড অলে মুরব্বিরে সম্মান গরন, মুস্তাফার এই আদর্শ দান গরো। আঁই তো আবার আলেম ন বাজি। আঁই মৌলভী সাব ন হই নিজরে, শুধু এক্কান, আঁই গোলামে মুস্তাফা। আলেম উন আলেম, العالم العامل بالعلم। যুনত্তুন এলমও আছে, আমলও আছে। আঁই আগে হই দে, আঁই গাই গদি গল্লে এডা, চেহারা সুরত হালা, এতাল্লাই আঁত্তুন কিচ্ছু নাই। শুধু এক্কান ইয়ান আছে দে, এই ইয়ান হইতে যেন বুক ফুলে কিছু নাই। আঁই ইমাম শেরে বাংলার গোলাম, বড় গরি হঅ। আর এক্কানা বড় গরি। ভাই বন্ধু অল, আইয়ুন, আঁরা জীবনান পরিবর্তন গরি। আঁই কেউরে গাইল দিনি হনো? খারাপ ভাষা হইনি হনো? এক্কানা হরা গরি হয়নি হনো? এনে হানিক্কুন হানিক্কুন ফাডার সময় উতদি ফিঁসি ফিঁসি কিয়রে দইয়ুস ডাইক্কি। কিয়া দইয়ুস এনে ডাইক্কি দি ন। এই আজিয়া এই আলিপুরর ভিতর যেদুক্কুন মুসলমান আছে, মাহফিল ইয়ান তো আঁর নবী এবং আল্লাহর মাহফিল, আঁর নবীর মাহফিল। মুসলমান যদি নিজরে দাবি গরে, এলাকার ছোড বড় বিয়াগ্গুন আইলে এক ফতইন্না এক্কান জাগা ভিতর জাগা আঁটিবো না? তো আইট্টা ন ফারে, তইলে অনুমতি ন ফাই। অনুমতি ন ফাই। তো ইবার নাম তো দইয়ুস। ইবার নাম তো বারগুয়া। আল্লায় আঁরারে হেদায়েত গরো। আর এক্কানা হঅ। বউত কেউ শয়তানর লই আঁডি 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 আঁডি। ওডা হন্ডে যাদ্দে, হদ্দে মাহফিলত, ওডা দূর গর। আয়, আয়, ল, ল, বন্ধুর বন্ধু। মার, মার, মার। ইবা হইবো। এই মার, মার, মার হইতো যায়, ইতারে মারি দিয়ে এক্কেবারে। আছে না নাই? ফত্তদিন মারের দে ন? ইতারার রওজনর, ইবা যেন্ডা সরি গরে রওজনর ফোয়া গো হৃদয়, হৃদয়। একবারে বন্ধুর লই। বন্ধু, সেলফি। এক্কো সেলফি, সেলফি তুলের, কেঁড়া হার, বগা হার, ইয়েল হার, কুত্তো হার, বেগ্গিন হাইয়্যি। হডা হডা হাডি অইয়্যি, বন্ধু অলে গুম গরি লই যাই, হাডিয়েরে টুরো টুরো গরি, বাফত্তুন 2 লাখ টিয়া লই, আড্ডিগিন ফেরত দিয়্যি। এতাল্লাই দুনিয়ার বন্ধু আসল বন্ধু ন, বন্ধু আল্লারে বানো, একবার আল্লারে বন্ধু বানো, একবার মুস্তাফারে বন্ধু বানো। আল্লাহ এবং রসুলরে যদি বন্ধু বানাইত ফারো, মরিবার সমত নবী আছে, কবরত নবী আছে, হাশরত নবী আছে, আর আল্লাহর আরশর ছায়া আছে। বড় গরি হঅ। আর এক্কানা বড় গরি। এতাল্লাই পৃথিবীত আল্লাহ এবং আল্লাহর রসুলর বন্ধু বানো। যারা আল্লাহ এবং রসুলরে বন্ধু বানাইয়্যি, ইন আউলিয়াউহুম ইল্লাল মুত্তাকুন, আল্লাহর ওলি অইয়্যি, বড় গরি হঅ। আল্লাহ কবুল গরুক। আজির মাহফিলান কবুল গরুক। আকাইদে আহলে সুন্নত ওয়াল জামাতর দায়েম আর কায়েম তাইবাল্লা তৌফিক দঅ। গোটা বাংলাদেশর মুসলিম উম্মারে আকাইদে আহলে সুন্নতর অন্তর্ভুক্ত অই হিংসা, বিদ্বেষ, বিয়াগ্গিন ছাড়িয়েরে, ওয়াতাসিমু বিহাবলিল্লাহি জামিআ ওয়ালা তাফাররাক, মুস্তাফার আদর্শর রশিগান ধরিয়েরে মুস্তাফার পথে চলিবার তৌফিক দঅ। আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।